សូមស្វាគមន៍ប្រធានត្រក្រុមប្រហាំងជាទីស្គាល់បងប្អូនជនរួមជាតិជាទីគោរពស្រឡាញ់ឥឡូវនេះមេរោគ ពង្រឹងវិធានការការពារដើម្បីកុំឲ្យរីករាលដាលធ្ងន់ធ្ងរថ្ងៃនេះយើងមាន ត្រូវតែយកចិត្តទុកដាក់ទៅលើវិធានការការពារហើយបានខ្លាំងក្លាបំផុតនោះគឺការបន្តអនុវត្តនៅវិធានការ3កុំ3ការពារដើម្បីធានាថាសហគមន៍របស់យើងមានភាពរឹងមាំជាមួយគ្នានេះខ្ញុំបានចេញបទបញ្ជាឲ្យជំរុញល្បឿននៃការចាក់វ៉ាក់សាំងដោះជំរុញជូនដល់ពលរដ្ឋរបស់យើង នៅក្នុងនោះគណៈកម្មការចំពោះកិច្ចសម្រាប់ការចាក់វ៉ាក់សាំងបានចែកជូនវ៉ាក់សាំងអាស្ត្រាហ្សេនេកាក៏ដូចជាម៉ូដឺណាបញ្ជូនទៅតាមបណ្ដាខេត្តរួចទៅហើយសម្រាប់ Pfizer គឺការចាក់នៅទីក្រុងភ្នំពេញ ដោយយើងមិនមានប្រព័ន្ធសុវត្ថិភាពសម្រាប់ការបញ្ជូន Pfizer នេះទៅតាមបណ្ដាខេត្តនោះទេប៉ុន្តែខ្ញុំសូមបញ្ជាក់ជូនថាបើទោះបីជាវ៉ាក់សាំងប្រភេទណាក៏ដោយតម្រូវការបញ្ហាសំខាន់គឺគូប្រេតត្រូវមានគ្រប់គ្រាន់ដើម្បីចាក់ បន្ថែមលើនោះអ្វីដែលសំខាន់ជាងទៀតអាជ្ញាធរគ្រប់លំដាប់ថ្នាក់ត្រូវតែពង្រឹងនិងយកចិត្តទុកដាក់ទៅលើការប្រមូលមនុស្សមកចាក់ហើយបានគ្រប់គ្រប់គ្នានៅដោះជំរុញដើម្បីជាវិធានការទប់ស្កាត់ជាមួយនឹងមេរោគបំផ្លាញថ្មីនេះខ្ញុំសូមបញ្ជាក់ផងដែរថាលក្ខខណ្ឌ ໃນການຕຕួលបានດົກທີ3គឺត្រូវតែជាលក្ខខណ្ឌដែលអនុវត្តទៅតាមស្តង់ដារសុខាភិបាលដែលបានបញ្ជាក់គឺ4ខែក្រោយពីទទួលດົກທີ2បើមិនតាន់បាន4ខែទេគឺអាជ្ញាធរគឺក្រសួងសុខាភិបាលឬគ្រូពេទ្យគឺមិនទទួលចាក់ជូនទេព្រោះមិនធានានៅសុវត្ថិភាព ដូច្នេះបងប្អូនដែលចង់បានទទួលវ៉ាក់សាំងនៅតាមទីកន្លែងនានានៅដុសជំរុញគឺត្រូវតែធានាថាពីដុសដែលខ្លួនបានចាក់លើកមុនចាក់លើកក្រោយត្រូវតែមានរយៈពេលមិនតិចជាង4ខែដោយជាករណីខ្លួនខ្ញុំនេះចង់ចាក់បានមុនក៏ប៉ុន្តែគ្រូពេទ្យមិនព្រមអនុញ្ញាតឲ្យចាក់នោះទេ រហូតដល់ថ្ងៃទី14ខាងមុខនេះនៅសល់4ថ្ងៃទៀតទៅគ្រូពេទ្យហ៊ានចាក់ជូននេះជាករណីឧទាហរណ៍មួយក្នុងចំណោមឧទាហរណ៍ដែលមន្ត្រីសុខាភិបាលរបស់យើងមានការទទួលខុសត្រូវទៅលើបញ្ហាការចាក់វ៉ាក់សាំងខ្ញុំសូមយកឱកាសនេះអំពាវនាវឲ្យអភិបាលខេត្តរាជធានីមន្ត្រីថ្នាក់ស្រុក មន្ត្រីឃុំសង្កាត់ភូមិត្រូវយកចិត្តទុកដាក់ប្រមូលប្រជាពលរដ្ឋរបស់យើងដែលមិនតាន់បានចាក់ដោះជំរុញគឺប្រមូលឲ្យពួកគាត់មកទទួលបានចាក់ដោះជំរុញផ្នែកសុខាភិបាលត្រូវរៀបចំឲ្យបានគ្រប់គ្រាន់នៅវ៉ាក់សាំងដើម្បីចាក់មិនថាវ៉ាក់សាំងប្រភេទណាទេ ប៉ុន្តែភាពបន្តរបស់យើងគឺដោះជំរុញហើយដោះជំរុញត្រូវតែ4ខែយ៉ាងតិច
bọn tóc bị độc đã bàn chạc lược mụn. Trong xong ông kia ông nơi hơi bà nhà đàm bay ăn vót nơi cách cả nghề đi. Đào phổ mô prom krom khu bếp. Đừng ơ. Đàm bay chạp đàm. Đàm nai ca chạc vã sang đốc chung hình đi. Đàm bà đào bê nơi dương chạc bàn bà màn chích buôn liên nẹ. Bọn đại dương nơi bà màn đọc liên nẹ thèm tiếp. Đàm bàn toàn bàn chạc nơi lào. Đấy chứ nè. Khiêm xong ai. Nhóc chất tục đặng. Từ lời cả đắc sài bà nhà đi. Chưa bàn toàn. Hãy xong công lực sạch thầm mây. Chẩm phô. Hãy giả đám lúc dùng tiêu áp bạc hẹp. Cả đối chứ ơ lúc. Lúc sài áp bạc sọc. Ơ lúc lúc sài. Cảm bạc xa khung dân cắt. Cả đối chứ thân áp phùm. Tra khất khâm. Đàm bay bộ phô hỏi bị chưa bà rát dương tật tù. Nơi vạ sang. Đốc chùm rồi nì. Hãy khang ta bàn. Đàm bay tình yêu thà. Và thế là bà dương nơi bàn to bạc. Tô bay chứ ô mê krong. Cô bông lục lưu chôl. Mà không xả cùng. Đã ngày nì. Cứ. Miền đọc cả này. Bố còn thêm đầy bì mà sao. Mà sao mà ngay. Mùi cả này. Ngày nì bay cả này. Nâng miền. Ngày nì bà thêm tiếp. Đọc cả này. Cứ dương miền đọc buôn cả này. Đại chô không xa cùng. Rồi xa chẳng hài. Đối chơi chùm rơ. Đại lõ chừng kế cứ chùm rơ. Nơi ca bắt đầu. Nơi. Đốc chùm rinh. Hai bàn chắp bóng phót. Tam đá thư tạ bàn. Khiêm. Bà ca na khiêm sẵn khâm thà. Bà đại chì côn bà sang cổ bà ong. Bọn phôn chuyên rùm chiếp nâng chô rùm khăn ông dân tình ca ni. Đàm bay. Cà bia nơi sốc của phiếp to khuôn. Tiếng bà sang, tiếng cả họ. Hái. Hà nhà thơ trái tới thuốc cái ca nghe ni bọn tòn. Đàm bay trái tóp tới nâng sở phiếp ca đại việc bọn tòn. Xong. Phật kênh phô chú phô bà đại chí quân bà sang cổ bóng chún phô chú phô bóng phôn chún rùm chiếp. Ai phô cọp đòi chúc chây nâng chiếp hốt. Pì rốt chẳng rầy ni. Tam là dạ vì thiên là ca bay công bay cà pía. Nâng tờ tua dốc vạ sang đọc chùm rình. Tam ca cầm nắp. Hòa bỏ có xuông sọc khá bì bà. Xong ô bà cun, xong ô cun.